الحمد لله رب العالمين، وأصلي وأسلم على نبينا محمد وعلى آله وصحبه وسلم، أما بعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ އެންމެހާ ޢަމަލުތަކަށް، އަދި އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި ރިވެތި މާތް ޢަމަލުތައް ޙާޞިލު ކުރުމަށްޓަކާ، އަދި އެކަލާނގެއާ އެކަލާނގެ ރަސޫލާ ނަހީ ކުރައްވާފަވާ ނުބައި ޢަމަލުތަކުން ރައްކާތެރި ވުމަށްޓަކާ، އެކަލޭގެފާނު ދެއްވެވި މާތް އިރުޝާދުތަކުގެ ތެރެއިން އިރުޝާދުފުޅެއް އަޅުގަނޑުމެން މި ވަގުތުގަ ހަނދާން ކޮށްލާނެ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، عليكم بالصدق، فإن الصدق يهدي إلى البر، وإن البر يهدي إلى الجنة. عليكم بالصدق، ތިޔަބައިމީހުންގެ މައްޗަށް ލާޒިމުވެގެންވޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ވާޖިބުވެގެންވޭ، ތެދުވެރިކަން، ތެދު ބަސް ބުނުން، އަދި ތެދުވެރިންނާ އެކުގާ ވުން، އަދި ތެދުވެރިއެއް ކަމުގާ ތިބާ ވުން. އެހެނީ، ތެދުވެރިކަމަކީ އަޅާޔަށް ހެޔޮކަންކަމަށް މަގުދައްކާ އެއްޗެއް. އަދި ހެޔޮކަންކަމަކީ ސުވަރުގެއަށް މަގުދައްކާ އެއްޗެއް. އެހެންވީމާ، ތެދުވެރިކަމަކީ އަޅުގަނޑުމެން ކޮންމެ މުއުމިނެއްގެ މައްޗަށް، ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ލާޒިމް ސިފައެއް. އެއީ އެކަމުގެ ސަބަބުން އޭނަޔަށް، އޭނަގެ އީމާންކަމުގެ ތެދުވެރިކަން ދެއްކެން އޮތީ. އޭނާ ދުލުން ބުނި ބަހާ އެއްގޮތަށް އޭނާގެ ހިތުގަ ޔަޤީންކަން އޮތްކަން ކަށަވަރުވަނީ އޭނާގެ ޢަމަލުތަކުން. އެހެންވީމާ، ތިބާ ކުރާ ޢަމަލުތަކުގަ، ތިބާގެ ބަހުގަ ތެދުވެރިވާންޖެހޭ. ތެދު ބަހުން ބަސް ބުނަންޖެހޭ. އެއީ ތިބާޔަށް ހެޔޮކަންތައްތަކަށް މަގު ދައްކާ އެއްޗަކީ. އަދި އެ ހެޔޮކަންތައްތައް އެއީ ސުވަރުގެއަށް މަގު ދައްކާ އެއްޗެއް. އެހެންވީމާ، ތެދުވެރިކަމަކީ އެއީ ސުވަރުގޭގެ މަގު. އެ މަގު އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަންޖެހޭ. އެކަލޭގެފާނު އިތުރަށް ވިދާޅުވެ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، وما يزال الرجل يصدق ويتحرى الصدق حتى يكتب عند الله صديقا. އަޅާ، އޭނާ ތެދު ހަދާ، ތެދު ބަސް ބުނެ، ތެދު ހޯދުމަށް މަސައްކަތް ކުރުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނާ ޞިއްދީޤެއް ކަމުގަ، ތެދުވެރިއެއް ކަމުގަ ލިޔެވިގެންދޭ. އަޅުގަނޑުމެން އެންމެން ދަންނަމު، ޞިއްދީޤުގެ މާތް ލަޤަބަކީ ރަސޫލު ބޭކަލުންނަށް، ރަސޫލު ބޭކަލުންގެ ވެސް ލަޤަބެއް. އަދި އެއަށްފަހުގަ އެބޭކަލުންނަށް ތަބާވީ އެންމެ މާތް ޝަޚްޞިއްޔަތުންގެ ލަޤަބެއް. އެހެންވީމަ މި އިސްލާމީ އުއްމަތުގަ އެންމެ މަޝްހޫރު ދެ ޝަޚްޞިއްޔަތަކަށް ހަމައެކަނި މި ލަޤަބު ލިބިފައިވަނީ. އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލޮބުވެތި މިތުރު، އެކަލޭގެފާނުގެ އެންމެ ފުރަތަމަ ޚަލީފާ ކަމުގައިވާ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު. އަދި އެއަށްފަހުގަ އެކަލޭގެފާނުގެ ދަރިކަނބަލުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ. މީ ހަމައެކަނި މި އުއްމަތުގެ ޞިއްދީޤުގެ ލަޤަބު ލިބިފައިވާ ދެ ފަރާތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ތެދުވެރިކަމުގަ ހިފަހައްޓައިފިނަމަ، އެ މަތިވެރި ލަޤަބު އަޅުގަނޑުމެންނަށް ޙާޞިލުވާނެ ﷲގެ ޙަޟްރަތުގަ. ހަމަ އެފަދައިން ތެދުވެރިކަމުގެ އިދިކޮޅު ދޮގު، އޭގެން ރައްކާތެރިވާންޖެހޭ. އެއީ ނުރައްކާތެރި ކަމެއް، ބިރުވެރި ކަމެއް، އީމާންކަމާ ކަނޑައެޅިގެން ޚިލާފު ކަމެއް. ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، وإياكم والكذب، فإن الكذب يهدي إلى الفجور، وإن الفجور يهدي إلى النار. ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ، ދުރުހެލިވާށޭ، ދޮގާ، ދޮގުވެރިންނާ، ދޮގުގެ އެންމެހާ ކަންތައްތަކަށް. އެހެނީ ދޮގަކީ އަޅާޔަށް ފުޖޫރު ކަންތައްތަކަށް، ފާސިޤް ފާޖިރު ނުބައި ޢަމަލުތަކަށް މަގުދައްކާ އެއްޗެކޭ. އަދި އެއީ ނަރަކައިގެ މަގެއް. އެއީ ނަރަކަޔަށް މީހާ ގެންދާނެ ކަމެކޭ. وما يزال الرجل يكذب ويتحرى الكذب حتى يكتب عند الله كذابا. އަޅާ ދޮގު ހަދަން ފެށުމުން އޭނާއަށް ހޯދެނީ ދޮގު. އޭނާއަށް އުޅެވެނީ ދޮގުވެރިންނާ އެކުގަ. އޭނާ ލޯބި ކުރެވެނީ ދޮގަށް. ނަތީޖާއެއްގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނައަކީ ކައްޛާބެއް ކަމުގަ ލިޔެވިގެންދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ބަހުރުވައިން ވެސް، ބަހުގަ ވެސް ހަރުބަހެއްގަ މީހުން ބުނެ އުޅޭ. މީހަކު އެންމެ ދޮގެއް ހަދައިފިނަމަ، އެ ދޮގު ފޫބެއްދުމަށްޓަކާ އޭނަ 100 ދޮގު ހަދަންޖެހޭ. ވަރަށް ބޮޑު ތެދެއް އެ. ދޮގެއް ހަދައިގެން ފަސޭހައިން ސަލާމަތެއް ނުވޭ. އެއީ އާދައިގެ ކަމެއް ނޫން. އެންމެ ދޮގެއް ހަދައިފިނަމަ، ދެން އޭގެ އިތުރަށް ދޮގު ހަދަން އޭނަ މަޖުބޫރުވާން ފަށާ. ނުވަތަ އެ ނުބައި މަގަށް އޭނަ އެނބުރި ދޭ. އެންމެ ފަހުން ﷲގެ ޙަޟްރަތުގަ އޭނައަކީ ކައްޛާބެއް، ދޮގުވެރިއެއް ކަމުގަ ލިޔެވިގެންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ދޮގުގެ ނުބައިކަމުން ސަލާމަތް ކުރައްވާ، ތެދުވެރިން ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين.